thirtute chibaiga pune every ni sumthum sahi sumhi pahi chuhwa khan zorong hinchang shanga wale thlin sa takin a thlia tuna report kan sha the china phoi buang kha chu anin chum riali na sa takin a deng popa khotlang an buai tak zetani riali na ti buai phoi buang kha sai twal district vc vice president pula lianza maria life in kan biak na hi hangai thati ang kapo hey april ni som thum voin ni hianin aizol lama porwa suna sem emaya ni zoram hunchang shanga ruwa asuna sa bik takin phaibuang khwa phaichuanin real na sta takatla in tam tak ati chani ten kan lo sha engtin ye khatila ya khan ruwa te atamem daring zat bol je la nge nia real ta kha eng angge ani ti te in khwai na thiatin to dana kha kim chang te hle kin min shil thaiem rua rulam pangkha chu ong sok le mo ta dar thum lai ga khan real kha le thenga kana sama amar o chu a chu ar lo ta chu kha re lo mo re lo te chu ni mi ni som bor de lo ong chu kha ni real ta ta ka khat ke chu mo chu ong a real kha lien do ka chi mo chi tang to ve do ni mai ti na record kan nei da na chu mo in tai na ma sar dei kan han leya a kre tang dei te kan han thek khen de bu ko mo o in na sai sual kan ti na ang hi ri chu wa yang chi te a ti nga tom hu ga tur om mu wa la wang chi ka ni sam sa ri pa khat a wa ma o chuan tha ai na sa dei ma se in na la om ve te ko ko nang chi ani dei ga rang chi a hu lai te la om ai chi ka ni sam ri pa nga ăn đi bốc mồ, chuyện diễn ra là xong paru cả, anh biết cái hành trình đó mà chuyện biết gì cần tiền đâu mà chuyện về đâu luôn, mà rồi chú, nó sẽ lúc tiền đâu chứ ha, chú chỉ tiền nó cần tiền mình chú. Ồ, à, bây giờ mày à, cả info thế mà chỉ chuyện phải buông qua thì anh em ra bồi về nghe anh đi. Đúng là hiện giờ đi là xong thu là tạm đi đi lùa lại. Hello mama lu lai ti me yang in lu lai ta apa ni sikun le sokar building le le ta men chuan in janga vel in janga chu kan king a in ding khu khu mai chuan mo o ani tak tu ti chuan in lwai zi ngam la wa kha he a om tanwal maya eng tin ge za din a hian khotlang hian in a wai me hol kan ti ang la ma te in in da khom mai nge eng tin ge khati lai kha khotlang in na in la ka khamin shil le theim ờ đã có phần lâu các tiền giao khăn mò thì nó có vẻ là thì nó như là tiền việc chụp lâu mò nên người ta thấy chứ cho nên với cái là mà tôi khăn thì ông nhìn cái hình hình tôi ốm mà thì nó có vẻ là chỉ cái sự tự nhiên tiền hàng xa nó cũng có mò thì à còn khả năng mà à thêm khách chú thì nó tự nhiên lại cho nên là sau khi bắt đầu tập sắc mét cái sắc mét cả tập bộ hình thương ra chuẩn như đâu có mò các tiền giao khăn cần ôm ri tu na hi chuan ani ta chu ti chuan kha ria la kha alian em em maya alian po la kha eng tiat bol vel nge ar tu tiat ang te khan in hemi report kan do na hian kan lo hua alian po la kha eng ang alian nge ni ve lom ya ar tu ti ti na ar ti ang ti em em chu ni lo la ar ti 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 ta mo chi ve kha chi ei a sa sa mo a mu ani lo wa a ti tek ko khani a ti ti bo ko li ta ve ni ko ni o ani tak chu ti chan kha mi real tak lai kha a tak lai tak kha a rei lo hlawa ama ro chu a ron ka kha lian ta kha mi real tak lai vel khanin enge ye a kho ta ga ga kha in buaim han chi ai de te in to kem kan chi ai sang la ve a chen khatin in che a na sa ang de ti lai mo o hiện chính chỉ là sáng đây tất cả chuyện lấy bưởi về có pa anh chế độ cần lấy ra là cái pa nó lẩu lụt ta tiếng ra cái pa anh ông về ngon thử mà là cái sao là hàng chỉ ấy hàng bưởi nuôi nuôi các chuyện cần lẩu anh ấy tập chú thì chân phải buông qua khi hết tiếng anh ạ real là xem nó khen anh hi tuần mà tiền in tốt độ chi nem các thứ bắt nó tiếng anh các thứ chỉ là chuyện tiếng anh hát sân đi cần nó tốt quá rồi đi cần vui thật ก็สนนักเตียงเรียลว่าสนนักการตรงไปขันหน้านี้จะเสียเอออันนี้จะจุดไปเลยไหมคะนี่ที่ชวนนักตุ๊กขี้ประเคียนนี่เตียนเนี่ย
engineer khotlangin a pathian ni poni sela hnatlangin in chhia te hi ithom chhame ang u in tinge nia so kala ma tan puina te dil te in tumem a te ang so kala ma te po report te sigan pe jing mo sian notice lang nuam hello o ichong ka she thai notice lang nuam khua kang tin pui sa te eng eng mo kan tin na chi pulin pa tin ni ron te to ko mo ti chien video ala ma tin ma chi pulin ne yang ka sum ni ta ko ni ron te chau do ba ko sa la ama ro chi jan ki an ti ru mun chi ni la wa e a in tier film ti mo an ni an chi san nga ke chien chuok san so tho wa chi san de ke ni chen na pin chi yang en ka ti an kan man ro ne yang nga yin chia thum du chen na tang po du le ruo man na chu gan siam tu ji la da ta ria kan na tang kan nei do ra nei chu a ani tak tu in kho tang po in boy mab mab don hle mai tro in ya tie lo tam ve ti a tu na po in committee zau chau kan ron phone te ni a ti chuan in real hian in du bi khwa hi a nei chi na enge phaiwang ram amo a thevel khanglai vela mukha azia zia din adu bik shim shim hanti turang chi hi ani em a ka sathiam chi lo chi lang chi mo foin helai ke la sulai real lo ka la to kan thule la ma ke chun la ve bo ka ma se tam lo mo yon tu na real thing a bing le de ni ra mai chun kong du ami poi bo la mai chun at la ve de ni la ma ro chi เวลาอยากทำปุ๋ยเลี้ยงข้างในจุดปุ๋ยพวงและเชื้อเกลือไล่เกลือที่มีเดือดเปล่าคุณต้องอาชวนที่ติดลูกจี้เงี้ยมาอาศัยนักเสียงถือตัววังก็เชื่อมเอาเลี้ยงลงตัวเราเป็นจีนอาศัยเนาะอันนี้แต่ตัวที่จะปล่อยบ้วงนี่เราคัดไล่ปล่อยบ้วงโคเทเวลาขั้นอินเชียเลยคัดยังชมชัดง่ายยังคาเทียตุคาอันอมเวมอมลงตัวนักเสียงจีนอาศัยเนาะตัวที่เราเวลาอยากจ้างตัวเรียนคนเรียนจ้างหนุ่มใจตัวหนึ่งกันมีตาอันมานี่เรามาชื่อหนึ่งมาหาฉันนัดตัวกันองเลยอินฟันด้วยอันที่โดนเนี่ยจ้ะอันบินลายอะค่ะอินทันจังฟูเล่าไม่อะค่ะปุ๋ยเล่ไม่อะอามารถจูประธานจาระจ้างตะกินนัดตัวกันที่ปวดนัดจ้างเงินในไทยตัวละกันง่ายอะอีจ้างที่เอ็งเตียงอะเล่าอมเงี้ยเอติลายอะค่ะตรงตัวอินยี่ฟังอินจังฟ้าเออชาโมชาลวมโมยี่ขัดยังไรอรุณเดชชาได้ยาขันเองจังแต่ก็เราอุ้มยี่ตีไรยาขันชุดเทียมาร์ก็ตาเราอุ้มแต่ชุดเทียเราอุ้มเมื่อชื่อนี้ขันเราหน้ามาเสะรังว่าฮีอัดขาเลยอัดกุลิตีขาเลยขันเราต้องจะโตมาโมนักยินอัดขาเราด้วยวันที่ส่วนกันตัวเต็มเสียชื่อนี้ฮีที่กลางเองเราเนี่ยมีเจ้าของเชื่อมาโมยน่ะไม่อุ่นไอ้ตุยกับเจ้าเจ้าของเรือพวกทีมเชื่อรังว่าค่ะรังเรือเจ้าพ่อเนี่ยถ้าเกิดว่าถ้าชวนอารมณ์ตั้งตั้งว่าอินชัวอารมณ์จะลุ่นรอบๆอินชัวพ่ออารมณ์ตั้งชาอารมณ์เด้งก็ค่ะเองก็ต้องเชื่อเรื่องอันมารอจู่มีสิ่งต่างๆรอจู่ถ้าเกิดว่าอันเราไม่มาอินเด้งอ่ะอันเราตัวเรื่องชื่อหนุ่มชื่อเนี่ยเรียกตาฮีปุ้ยขบมาอาตมทำเอาไปชวนเป็นยินเหล่าเลยนะแต่ก็ไม่ปากอ่ะแต่การขายตัวนะตัวนั้นสักอังเรนครบไหมอ่ะอันกำเตะไม่ยันเตะกันชี้งะอารมณ์ชอบทำตีรีอันเด้งเช่นเนี่ยครบว่าชื่อไม่ปากอ่ะการขายสักตันทีเตะกันเตียงชี้เตะทีไฮเตะอ่ะเสียงชงไล่เนี่ยแห่งชงช่องโพฮีตัวตู่ชวนนี่ไหมอ่ะอันเด้งเกลือเล็กไหมอ่ะคงจึงจังจังอะไรทิ้งนายอักขมเตะตู่ไหมอ่ะเพียงกับขั้นลายกันขั้นต่างกันตัวละยิ่งอาชีพสนักการตัวไม่เปลี่ยนละมากันขายเท่นแต่สักยิ่งกันตัวเรียนดีค่ะกันลงไปตรวจเป็นสามันอีกชื่อยิ่งเรียนแล้วกันตัวไม่บากามุ่งสาสภาพตีแต่รันยิ่งชื่อสังสารวิกันตัวมีพเวทัดเมียที่มาเรียกสิ่งสภาพเต้ของเขาไปชื่อทีนี้อาจารย์ทุกชนิดเชื่อชวนสำจักกระเด้งหรือมินอะไรเนี่ยมาดีหนาจากคนสู้ขึ้นเรียลอารมณ์ตา
สาวินเรียกกาฮีเมื่อแล้วเปียละมากันหนุนชาเตะกันขายกระชงช่างเย็นกันตัวระนีที่หัวเงียเย็นกันหุ่นเสียงแรงนี่ที่ค่ะกันสุดเกี่ยวกับมีร้อนมีร้อนเสียงที่จวนินขลังมาข้างข้าอินจงสู้อดีตเชนซาอดีตกันเชตตาหนุนจ้าเรียลินะเองอาศัยมาโมคุณลายหันชาร์ตูลอมนั่นนั่นกันจังจีข้าจังอังเรลเจข้าอมเอ็มอมเราอยากข้าเตียงกันชิโมหนุนชาเองเรียนตัวหลังชีสวมหรือว่าอินหลังฟ้าที่นี่ต้องจ้างฟิล์มมีการเดินเชียร์แต่ที่อันนี้ต้องไม่กันสนมาชิโมอันฟิล์มเฟียมอังชีโปขนมหลงหนุนชาที่เตียงอ่ะเองเนี่ยโมเองกันรันอังชีโปข้าเตียงอ่ะอะไรลีน่าเดินนัดอันที่โดยก็กันน้ำเหลวนั่งเลยอ๋อตัวแม่เลี้ยงกันน้ำเหลวก็ติดเชื้อจริงที่จวนนินอันนี้เลยที่ดังฮันนินสดไก่ป่าตายละพลอยบ้างละไม่ให้ไม่เจ้าลองที่โควิด19นินมันจะไหวเสมาอย่าเองโควิด19ละมาเฮียนินอินดินมุนเตนิเวเรียงโควิด19ชีตเฮียนละเราที่ไหวเวทเวมอีกเรื่องบอกแค่มารวจุตัวนักที่ส่วนฝักยิ่งชาละกันหิมไล่ตะกันยามอ่ะสักนี้เลยสมกุ้งประมาณที่ positive กันอมตัวมารวจุตัวนักที่ส่วนกันจีโร่คือได้สกายกันอมลงไล่ตะกันยาส่วนหุ่นต่างเฮียนที่อาริฟรังซีดงครับมีปักหัวกันในตัวมั่วส่วนก็วิเคราะห์ว่าที่ประคับกันในตัวเราสุดที่มาในช่วงกันแอคทีฟเคสกันในเราไล่กันเลยวันนี้ทักเลยไหมที่สั่งพายวังคว้าเหี้ยกันเราเชื่อดานินเกย์ทรงป้าตำนักคว้าจะขายอินไลฟ์ปุ่ยชินในข้างกันเราเชื่อขัดยังลำจะขายนินสดเท่าแต่ได้ละเกย์ทรงป้ากันตีเหี้ยพายวังลำเฮียนินอินหุ่มหัดเงี้ยนี่อะเกย์ทรงป้าระตีเหี้ยอินละไงเอ็มทางแห่งตัวเช่นเดียกันหุ่มพารามกันหุ่มพาราเทียงตัวโปรตีนหม้อชวนอารมณ์หุ่นผุนเวเด้งผุนผุนที่เนี่ยหลายชวนกันพุ่งเจริญพวกว่ากันโคชูเหลือเฉยอะไรชวนต่ำขบไหมใจสงสารใจสงกูผุนผุนที่ชั่วโมอันนี้ตักจูเนี่ยให้เบียดหุ่นชัดสักไหมมินเปียวุ้นได้อินเชียตัวจุงจ้างอาเฮียนลมทุสวยในหม้อไปดูเอ็นโมอีละในการีงาจุ่มจะจุ่มสวยสักเลยไทยเงี้ยมีลมที่สวยและดูที่ต่ำขบมาติแมงอีก็จะมีตัวอย่างเนี่ยดีปานเมืองสระแต่ปอมอ่ะแล้วก็ถนนกันก็ถนนอันยังยังปนยิ้มยิ้มไงเลยนะมีหลอนฟอนสามเสียแต่ถือตัวลำปางโตอย่างเงี้ยกันดีหุ่นดีมีไงเลยนะที่ส่วนวิดีโอละหมาแต่ปอกันนั่นเท่านะค่ะฮับสัตตาปันโตเขาฟังอินอาจารย์เนี่ยโดนจานเชื่อว่าเถียงอันนี้ร่วมมันเนี่ยเต็มเสียงเพื่อฉันมาหมอดูสิไปรีมังซีเตปอนี่โดนเตะลงสงครามละมาเตปอกันเท่าไหร่อาจารย์ที่เตะเราเนี่ยออฟฟิศส่วนไรเตะเราอินบ็อกเซียที่รีบกันจุ่มจุ่มเทียงว่าอันเรียนไงกันร่วมคบไหมชื่อฟังสงสัยเพื่อฟังลองดูกันสีมีสละอุตากะผู้ร่วมตุเตะกันจะว่ากันกลางรั้วที่แม่งอาชีพนักงานโตก็กันสังคมมาpolitical party สังคมไอโอเต้ NGO สังคมไอโอเต้กันกลางคมมาติดหันติดอังโตก็กินรั้วมันนะกันเชียร์มาที่ฟังินกันทับสันละกันมังงันนักโตก็อะไรได้อยู่ด้วยกันนี่ดิตักนี่ไปสกัดสวาปอกันดีเดียวกันสวาปอลองดูอาชีพตักเลี้ยงเลยดิฉันเชื่อประคัดกันzoom เลยได้ยังเช่นว่าให้รัฐบาลกันที่ไม่กันบาร์มาอุณาวเตะหาสัตว์นั้นตัววางเฮียนินดิฉันรำพันช่างช่างอ่ะเนี่ยรุ่นกัลโคมันเนี่ยขัดยังอ่ะข้านินรัฐบาลกันที่ขัดยังอ่ะที่อินกอลเวมคนเราที่นารีชวนมัวรัฐบาลกันที่บาร์มาลำตาขลุกขลังที่ที่นายชวนกันนั่นในรีเราให้นายเราเชื่อกันนั่นเองมาจังคานินอินละกลเราชิมชิมันนี่มั้งก็เลยคุณชิมฟ้าจานี่ถอยพวกคนเราละเช่นเราคุณต้องดูดินไว้ในเช่นนี้มั้งอันนี้ตักตัวอินเชียตัวนะกันตัวปุ้ยเจ้าว่ามารอจู่ขดล่างอินจังรัวละนี่ที่อาชัดเลยมั้ยขดล่างจังรัวน่าจาระติอินเชียเลยเชียตัวจะพออินทมชัดเลยไงกันได้ใส่กันตอนนี้อินก็มีคนชัดมินเปียกันลมรู้ตุกเออ
ole ole ti po kan lo ra